بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا ورسوله وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. މިރޭގެ މި އުފާވެރި ފަޚުރުވެރި ޖަލްސާގެ ޝަރަފުވެރި މެހެމާން، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒްގެ ޖޮއިންޓް ސެކްރެޓަރީ އަލްފާޟިލާ މަރިޔަމް މިދްފާ ނަޢީމް. އަދި މި ޖަލްސާ އެންމެ ފުރިހަމަވެގެންދިޔަ އެއްފަރާތްކަމަށްވާ އަޅުގަނޑުމެންގެ އާޓްސް ކަލްޗާ ހެރިޓޭޖް ވަޒީރު ޔުމްނާ، އަދި ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، އެންމެހާ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝައްކެއްނެތް، މިރޭ މި ފާހަގަކުރެވެނީ މާދަރީ ބަހުގެ ދުވަހެއް. މާދަރީ ބަހުގެ ދުވަހެކޭ ބުނީމާ ވެސް ގައިން ހީބިހި ނަގާ. މާދަރި މި ކިޔަނީ ހަމަ ކުޑަކުޑަ ފިއްޔެއް ތަފާތުކޮށްލާ މާދަރި ބަސް، މާވަންތަ ބަސް. މި ބަހުގެ ދުވަހެއް ފާހަގަކުރަން މި ދުވަސް އުފަންކުރުމަށް ހާދަ ވަރުގަދަ މަސައްކަތްތަކެއް ދުނިޔޭގަ ކުރެވުނެ. އެންމެ ފާހަގަކޮށްލެވޭ މަސައްކަތް ހިނގާފަވަނީ 1952 ވަނަ އަހަރުގެ ތެރޭގަ ބަންގްލާދޭޝްގަ. މި ހަރަކާތުގަ އަޅުގަނޑުމެން ފެނިގެންދިޔައީ ޚާއްޞަ ދަރިންކޮޅެއް ނިކުމެ، ޒުވާނުން ނިކުމެ، ބަސް ވެއްޓިގެން ނެތިގެން ގޮއްސިނަމަ ވާނެ ގޮތާ ދޭތެރޭ ވިސްނުވާލައްވާފަ ވާންފެށި ގުރުބާނީ، ވާންފެށި ޖިހާދު. އަޅުގަނޑުގެ ހިތަށް އައީ އަޅުގަނޑު ވެސް އައި ޒުވާން ޅަ ދުވަސްވަރެއް ކުދިންނޭ އިނގޭ. އެކަހަލަ ދުވަސްވަރެއް ހަނދާންވި. އެއީ 1978 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 1 ވަނަ ދުވަސް އަންނަން ފެށި އިރުގަ، ލަފާކުރެވޭ ގޮތުގަ ރާއްޖޭގަ އަންދާޒާކޮށް ލިޔަންކިޔަން ދަންނަ ރޭޓު ބަލައިގެން، އަމާޒުގެ ފޮތެއްގަ ލިޔެފަ އޮންނަނީ 52 އިންސައްތައޭ. ލިޔަންކިޔަން ދަންނަ ނިސްބަތް ރާއްޖޭގަ ވަނީ. އެހެންނަމަވެސް ވާތީ 1978 ވަނަ އަހަރު ޖެނުއަރީ މަހުގެ 1 ވަނަ ދުވަހަށް އިރު އެރުމާއެއްކޮށް ލިޔަންކިޔަން ދަންނަ ރޭޓު ވެއްޓެނީ މާ ބޮޑަށް. 318 މީހަކު ތިބި ލިޔަންކިޔަން ދަންނާނެ ދުވަހު. އޭގެ ތެރޭ ނަސީބަކު އަޅުގަނޑު ހިމެނޭ. ކީއްވެ ވީ ކަމެއް ވިސްނާލާ. ލެޓިން އަކުރު ގެނައުމުގެ ސަބަބުން ލިބުނު ލަނޑު. އަޅުގަނޑުމެންގެ މާދަރީ ބަހުގެ މާދަރީ އަކުރެއް އޮވެ، މާދަރީ އަޑު މަޚުރަޖެއް އޮވެ، މާދަރީ ބަލާޣާތާ އުސްލޫބުގެ ތެރެއިން އަހަރުމެން ވާހަކަ ދައްކަމުން ގެންދިޔަ އަޅުގަނޑުމެން އަމިއްލައަށް އުފަންކުރި އާދެ، ދިވެހި ތާނަ އަކުރު އުވާލާ ލެޓިން އަކުރު ގެނައުމުން ލިބުނު ސަބަބު. އެ ދުވަހު ގުރުބާންވާނެ މާގިނަ އަޑުތަކެއް އުފުލާނެ ބައެއް ނެތް. ނަމަވެސް، ހިތުގެ ޝުޢޫރާ ވިންދާ އެކީގަ އޭރު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް ވަޑައިގަންނަވަން ތައްޔާރުވަމުން ގެންދެވި އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް ގެންދެވީ ގަލަންކޮޅުންނާ ދޫފުޅުންނާ އަދި ލިޔުމުންތަކުގަ މިއަޑު އުފުލަމުން. އެއީ އެވަގުތުގެ ހައިސިއްޔަތު އޮތްގޮތް. ނަތީޖާއަކަށް ވީ ހަމަ އެއަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ކުއްލިއަކަށް ލިޔަންކިޔަން ދަންނަ ރޭޓު ކުރިއަށްވުރެ މަތިވި. އަލުން ލެޓިން އަކުރު ފިލައިފި. އެއީ އަނދިރި އަދިން ފިލި ގޮތަށްވުރެ މާ ބޮޑަށް އަނދިރި އަދިން ފިލީކީ ނޫން ނެތިގެން ދިޔަ. މީގަ އަވަހަށް ހިނގައްޖެ ލެޓިން އަކުރު. ތާނަ އަކުރު އަލުން އައި. މިކަހަލަ ދުވަހެއް އަންނާކަށް ބަންގްލާދޭޝްގެ ރައްޔިތުން ބޭނުމެއް ނުވި. އެހެންވެ ގުރުބާނަށް ނިކުތީ، އަނެއްކާވެސް އަބުލް ބަރަކާތެއް ނިކުތީ އެތަނަށް. ހަމަ އެގޮތަށް އޭނާއެކު އަބްދުލް ސަލާމަކާ، އަބްދުލް ޖައްބާރަކާ، އިނގޭތަ؟ އަދި ޝަފީއުއް ރަޙްމާނަކާ، ރަފީޤުއްދީން އަޙްމަދަކާ ނިކުމެ، ވަރަށް ގިނަ މަސައްކަތެއް އެތައް ބަޔަކާ އެއްކޮށް ކުރުމުގެ ނަތީޖާއަކަށްވީ، ޝަހީދުންގެ ދުވަހުގެ ލިސްޓުގައި އެ ފަސް ބޭފުޅުން ހިމެނިވަޑައިގަތީ. ޝަހީދުވީ. ބަހަށްޓަކާ ގުރުބާންވުމުގެ ތެރޭ ޝަހީދުވެގެން ދިޔަ. އެހެންވީމަ، އެހިސާބުން މިދުވަސް އުފަންކުރަން އަލިފްދާލަށް މަޖުބޫރުވީ، އެ ދުވަހާ ގުޅުވައިގެން އެއީ 21 ފެބްރުއަރީ، އެއީ ދުވަސް 1952. ކުދިންނޭ ގައުމީ ކޮންމެ ކަމަކަށްޓަކާ ގުރުބާންވާން ޖެހޭނެ. އެ ޒަމާނަށް ތިމާގެ ފުރާނަ ސަލާމަތް ކުރެވޭނެ ގޮތަކަށް ނަމަވެސް އިއްތިފާގު ހިނގާ ކަމެއްގަ ނެތި ގޮސްފި ނަމަ އެއީ ޝަހީދެއްގެ ދަރަޖަ ލިބުނީ. ދީނާ ގައުމަށްޓަކާ ކުރާ ކަންތައްތަކުގަ ޝަހީދުވެއްޖެ. ބަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މުޢުޖިޒާތެއް. އެކަން އެނގޭނެ ކީރިތި ޤުރުއާނުގެ އާޔަތަށް ރަޢުދު ސޫރަތާ، އަދި ޞާއްފާތު ސޫރަތާ، ބަޤަރާ ސޫރަތުގެ ބައެއް އާޔަތްތައް ކިޔާލީމަ އެނގޭނެ. އެ މުޢުޖިޒާތެއް. އަދި ނިޢުމަތެއް. އަޅުގަނޑުމެންނަށް ދެއްވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އެންމެ ވަރުގަދަ ޤައުމިއްޔަތުގެ ނިޢުމަތް. ދިވެހި ބަސް. އަދި އެ ބަސް ލިޔާނެ ތާނަ އަކުރު. އަދި އަޑު މަޚްރަޖު. މި ނިޢުމަތް ދެއްވި ހިނދު އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭނެ މި ކިހާވަރެއްގެ ކަމެއްތޯ؟ ޢައްލާމާ އިޤްބާލް ވިދާޅުވަނީ، މީހަކަށް ރީތި މޫނެއް، ރީތި ޝުޢޫރެއް، ރީތި ގޮތްތަކެއް، ބަލާޣާތުގެ ހިނގުމެއް ލިބިދާނެ. ނަމަވެސް، ބަހެއް ނެތިއްޔާ އޭގެ ބޭނުމެއް ނެތޭ. އެ ތެދެއްމެ ވަރަށް ރީއްޗަށް ހިނގާ ދޫނިވެސް އަޅުގަނޑުމެން ފެނޭ. ކިޔާނުކިޔާ ނޭނގުނީމަ ބޭކާރު. ހަމަ އެގޮތަށް އަޅުގަނޑު ހިތަށް އަރާ ދެ ބުޅާ ބައްދަލުވާއިރު ބުޅަލުގެ ވާހަކަ ނުދައްކާނެ ދުވަހެއް އައިސްގެން ފަހަރެއްގަ ގާނޫނަކުން ދެބުޅަލަށް ކޮތަރުގެ ބަހުން ވާހަކަ ދައްކާ އަންގަފާނެ ބާވޭ. އަޅުގަނޑުމެން މިތިބީ އެ ހާލަތުގަ. އަޅުގަނޑުމެން ދެ ދިވެހިން ވާހަކަ ދައްކަން ވެސް މިޖެހެނީ އިނގިރޭސި. އަޅުގަނޑު ހަމަ ލަދެއް ނެތި ބުނަން އަޅުގަނޑަކަށް ނޭނގޭ. އެނގުނަސް ނޭނގޭ. އަޅުގަނޑު ދިވެއްސަކާ ވާހަކަ ދައްކަން އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑު އިނގިރޭސިން ވާހަކަ ދައްކަން ޖެހުނު ސަބަބެއް. ޖެހޭ ސަބަބެއް. އެހެންވީމަ ދަންނަވަން ޖެހެނީ އައްލާމާ އިޤްބާލް ވިދާޅުވި ފަދައިން، ކުދިންނޭވޭ، އެކުވެރިންނޭ، ރަޙްމަތްތެރިންނޭ، ނިކަން ހިތުގެ އަޑިން ބަސްދެކެ ލޯބިވޭ ބުނަމާ ހިނގާށޭ. I love my mother tongue ނުކިޔާށޭ. އަޅުގަނޑު ލޯބިވޭ އަޅުގަނޑުގެ މާދަރީ ބަސްދެކެ. އެއީ ލޯބިވާނަމަ އެ ބަސް ކިޔާނެތާ؟ ލޯބިވާނަމަ އެ ބަސް ބޭނުން ކުރާނެތާ؟ ލޯބިވާނަމަ އެ ބަސް ދިރުވާނެތާ؟ ނަމެއްގަ ދިރުވަން ހެޔޮނުވާނެ. ﷲ ދެއްވި ނިޢުމަތެއް ސަލާމަތް ކުރަން ޖެހޭނެ. ދުނިޔޭގެ އެކި ޖަމާޢަތްތަކުގަ އޮންނަ ސަޤާފަތެއް މީ. އިނގިރޭސި ވިލާތަށް ދަތުރެއް ކޮށްލަން ފުރުޞަތެއް ލިބުނު. އަޅުގަނޑު މި ކައިވެނީގެ 40އަކަށް އަހަރު ވީފަހުން ހަނީމޫނަށް ދިޔައީ އެތަނަށް. އެ ބަޔަކު ބޭނުން ދުވަހަކު ނޫން ދެވޭނެ. އަދި ކައިވެނި ސައި ނުބާއްވަން ބާއްވާ ދުވަހު ކިޔާލާނެ ތި ކުދިންނަށް. ކޮންމެއަކަސް އެ ދަތުރު ގޮއްސަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ، އެމީހުން ވެސް ލޯބި ކުރަނީ އިނގިރޭސި ބަހަކަށް ނޫން، ޖަޕާން ބަހަށް. އަޅުގަނޑަށް ޖަޕާނަށް ނުދެވުނު. ދަރިފުޅު ގާތު އަހާލިން ޖަޕާން މީހުން އުޅޭހޭ ކަމަށް. ނޫން، ނޫޅޭ ކަމަކަށް ބުނެ. އިންޑިއާ މީހުން ލޯބި ކުރަނީ އިނގިރޭސި ބަހަށް. ދިވެހިން ލޯބި ކުރަނީ އިނގިރޭސި ބަހަށް. އެއް ގައުމުން އަނެއް ގައުމުގެ ބަހަކާގެން މިއުޅެނީ ކީއްވެބާއޭ؟ އަމިއްލަ މައިބަދަ ސަލާމަތްކުރަން ނޫޅެ، އިތުރަށް ބަދައެއްލާގެން ރީތިކޮށްލާގެން ހަށިގަނޑު ތެދަށް ބަހައްޓަން އުޅެމެގެން ހާދަ ބަޔަކު މަސައްކަތެއް ކުރޭ. އެހެން އުޅެގެން ލިބޭނީ ލަނޑު، އަރާނީ ތަދެއް، އުފުލަން ޖެހޭނީ ވޭން، ކެކުޅުން ބޮޑުވާނީ. އެ ނެތް ދުވަހު އެނގުނީމަ އެނގޭނެ ކެކުޅުން ވަޒަން ކުރާނެ ތިލަފަތެއް ވެސް. އެހެންވެ ދަންނަވަން ޖެހެނީ މީ ރަނގަޅު ގޮތެއް ނޫނޭ. އަޅުގަނޑުގެ މާދަރީ ބަސް މި ދެއްވި ނިޢުމަތެކޭ، މި ސަލާމަތް ކުރަން ޖެހޭނެ. ދުނިޔޭގެ ބަހަވީ އެތައް ހަރަކާތެއް ބަހުގެ ފުރާނަ ދިރުވުމަށްޓަކާ މަސައްކަތް ކުރޭ ދުނިޔޭގަ. މި އަދަބީ ތަމްރީނުތަކާ ބަސް ބޭނުން ކުރަންޖެހޭ ހަރަކާތްތަކާ ވަރަށް ގިނަ ހިންގާލެ. ވަރަށް ގިނަ. ރާއްޖޭގެ ވެސް ގިނަ. އެކަމު ނުދިރެނީ ކީއްވެބާ؟ އެއީ މިތާ ކިޔާދީފަ ދިޔައިމަ ބުނީ، "You are best." މަންމަ މި ބުނަނީ އާސް، އޭ އާދަމް ޒާހިރު ސޯ، އަޅުގަނޑު ދަރިފުޅު މިއަހަރު އޯލެވެލް ހަދޭ. އެބަ ބޭނުމޭ އޭ ސްޓާ. އަޅުގަނޑު ދެންނެވީ އޭ ސްޓާ ބޯޑެއް ހަދާފަ އަޅުގަނޑު އަޅުވައިދީފާނަމޭ، އޭ ސްޓާ ހޯދަން މި ގެންނާނަން. އަޅުގަނޑު ގާތަށް އަންނާށޭ ނޭނގޭ އެއްޗެއް ދަސްކުރަން. އިރާދަކުރެއްވިއްޔާ ދަސްކޮށްދޭނަމޭ. ދެން މި މަންމަ މިކަން ކުރަން މި އުޅޭއިރުގަ ބުނޭ އަޅުގަނޑު ދަރިފުޅު ހަމަ އެއްގޮތަށް ގޭގެ އިނގިރޭސިން ވާހަކައެއް ނުދައްކައޭ. މީ ވަރަށް ފަހުން ދިމާވި ކަމެއް. ދަރިފުޅު އެވަގުތު ކޮންމެސް އެއްޗެއް ބުނީމަ ބުނީ، "You wait." އަޅުގަނޑަށް އެނގިއްޖެ މިހާރު ގޭގެ އިނގިރޭސި ވާހަކަ ނުދައްކާކަށް. އެހެންވީމަ، މި ތަމްރީނު އަންނަންޏާ އަޅުގަނޑަށް ހީވަނީ ޣަރީޒާގަ އެހެން އެއްޗެއް، ފެންނަން އެހެން އެއްޗެއް، ފޯދެނީ އެހެން އެއްޗެއް، ވެއްޓެނީ ވަޅުގަނޑަކަށް. މިކަން ބަލަން ޖެހޭ އަޅުގަނޑުމެން. ދުނިޔޭގަ އޮވޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ހިނގާ މި ބަސް ދިރުވާ އާލާކުރަން. މި ކުރާ އެއްކަމެއް މި މުބާރާތް ބޭއްވުން. އެ މުބާރާތަށް ތައްޔާރުވާން ކުރާ މަސައްކަތުން ވަރަށް ގިނަ ކުދިންގެ ބަސް ދިރިގެންދޭ، މައުލޫމާތު މުއްސަނދިވެގެންދޭ، އެކުދިންނަށް އަސްލު ގައުމިއްޔަތާ ދިރޭ. އަޅުގަނޑު މިއަދު މި ހަނދާނަށް އާދޭ ސުބާތު ކިޔާ ކުއްޖެއް. މި ދަރި ދިޔައީ އަޅުގަނޑާ އެއްކޮށް، މި އަޅުގަނޑު މުޙުތަރަމް އަޅުގަނޑު ކުރިމަތީގަ އެބައިންނެވި މިހާރު ވަރަށް އަޅުގަނޑު ލޯބި ކުރާ ޚިދުމަތްތެރި ޢަބްދުއްރަޝީދު ޙުސައިންގެ ގެޔަށް ދިޔައީ މައުލޫމާތު އެއްކޮށްލަން. ލައިބްރަރީއަށް ވަދެ ހާވާލުމުގެ ތެރޭ ވިދާޅުވީ، މި އަޅުގަނޑު ގާތު ޢަބްދުއްރަޝީދު ދެންނެވީ، ބައްލަވާ، އަޅުގަނޑަށް އަދި ކިރިޔާ މި އެނގުނީ، މި ބަހާގެން އުޅެންވީ ސަބަބު، ޤައުމިއްޔަތު މި އެނގުނީ. އޭނައަކީ ހުރިގޮތަށް ހުރި އިނގިރޭސި އެމަންޖެއަކީ. މުބާރާތު ހަތަރު ފަހަރު ޓީމަށް އަރާ ވާދަކޮށްގެން ރަނގަޅު ނަތީޖާ ހޯދަން ސްކޫލްގައި ރަނގަޅު ވަނައެއް ހޯދަން ދިޔައީ. ސްކޫލްގެ އެންމެ މޮޅު ކުއްޖެއްގެ ގޮތުގަ. އެހެންވީމަ، ބަސް ތަރައްގީކޮށްގެން އެކުއްޖާ ފަކީރު ވެސް ދިރިގެން ގޮއްސަ މިއަދު އެ އުދުހެން އިރާދަކުރެއްވީތީ. އެހެންވީމަ، ބަހާގެން އުޅުމަކީ ކުރަންޖެހޭ ކަމެއް، މަޤްޞަދު ހިންގުވާންޖެހޭ. އަޅުގަނޑުމެން އަދަބީ މުބާރާތް އެބަ ބާއްވަން، ޅެންވެރިކަމުގެ މުބާރާތް އެބަ ބާއްވަން، މި ބަހުސްގެ މުބާރާތް އެބަ ބާއްވަން. އަދި ވަރަށް މުހިންމު އެއް މުބާރާތް މަދު. އެއީ ޅެން ހުށަހެޅުމުގެ މުބާރާތް. އެއީ އަދި ތަފާތު. ޅެން ކިޔުމެއް ނޫން. ކޮންފަދަ ނަސީބެއްތޯއޭ މީ އެއީ ޅެން ކިޔާނީ. ޝަހީދުން ގެއީދޭ، ގެއީދޭ. އަޅުގަނޑު މީހުން ގުޅާލާ ބުނީ ކޮންފަދަ ނަސީބެއްތޯ އެއީ ކޯޗެއްހޭ؟ ބެއްތޯ. ބެއްތޯ އެއީ ކޯޗެއްހޭ ވިދާޅުވި. އެ ވާގޮތަކީ މީގަ އޮތީ އޮފް އޮން ޖަހާފަ. އަޅުގަނޑަކަށް ނޭނގޭ އެހީވީ ގޮތެއް. މި ކޮންމެއަކަސް ބެއްތޯ ނޭނގިގެން އަހާލީމަ މި އެނގުނީ މި ބެއްތޯ މިއުޅެނީ ބުރިކޮށްލައިގެންކަން. އެހެންތާ ވާނީ ޅެން ހެއްދެވި މީހާ ހެދީ ގޯސް، މި ރަނގަޅަށް ކިޔުއްވި ބޭފުޅާ ކިޔުއްވި އެހެންނެއް. ލަވަ އަޑުއަހަންތާ އަޅުގަނޑު ކިޔާ ލަވަ. އަޅުގަނޑު ނުކިޔާ، ތިޔަ ކުދިން ލަވައެއް އެކަމު ކިޔާދޭން. އޮންނާނެ ވަރަށް ރީތި ލަވައެއް. ދޮންކަމަނަ ނިދީ ގާތައް މަތީ ފުރޮޅިފަ. ހާދަ އަރާމު ވާނެ ގާތައް މަތީ ފުރޮޅޭއިރު. ދޮންކަމަނަ ނިދީ ގާތައް، ހާދަ އަރާމު ވާނެ. ޅެންވެރިޔާ ހެދީ ކޯޗެއްކަން އެނގޭތަ؟ ދޮންކަމަނަ ނިދީ ގާތައްމަތީ ފުރޮޅިފަ ގޮވައޭ. ކީއް ކުރާނީ؟ ޅެން ހުށައެޅުމަކީ ވަރަށް ބަލާޣަތްތެރިކަމެއް، ރޮއްވާލާނެ. އުސްތާޒް އަޅުގަނޑު މުހުތަރަމް އެކުވެރިޔާ އަޝްރަފް ޢަބްދުއްރަހީމަށް އެނގިވަޑައިގަންނަވާނެ. ޅެން ހުށައެޅުމުގަ މަރުވެފަ އެބަހުރި މީހުން. އަސަރުގަ ޖެހިގެން، ޖަޒްބާތުގަ ޖެހިގެން. އާދައިގެ ކަމެއް ނޫން އެއީ. އެހެންވީމަ ދަންނަވަން ޖެހެނީ މީ ވަރަށް މުހިއްމު މުބާރާތެކޭ ބާއްވާލަން. ނަފްސުގަ އަސްލު ބަސް އިންދޭނީ، ބަހުގެ އޮށް ދިރުވާ އާލާ ކުރެވޭނީ، ޣަރީޒާގަ ނޭނގި ހުއްޓަ އެ ނިކުމެގެން ގޮސް އަޅުގަނޑުމެންގެ ހިތްތަކަށް އޭ ލޯބިވާ މަންމާ، ވަރަށް ލޯބިވޭ ބުނެވޭނީ ހުށަހެޅުންތެރިކަން އޭނަގެ ހުރެގެން. އެހެންނޫނީ ކަމަކު ނުދާނެ. އެހެންވެއްޖެ ވާހަކަ ދެއްކުންތެރިކަން ނެތި. ދަންނަވަންތޯ، މި ކަން ކުރަން ވަރަށް ގިނަ ދާރިސުން، ވަރަށް ގިނަ ކޯޗުން ހާދަ ގުރުބާނީއެއް ވޭ. ހާދަ މަސައްކަތެއް ކުރޭ. ހަމަ ހިލޭ ސާބަހަށޭ އަޅުގަނޑު ބުނާނީ. އަދި އެ ދާރިސުންނާ އެއްކޮށް ސްކޫލްތަކުގެ މުދައްރިސުން ދުވާލުގެ ގަޑިތައް ނަގާފަ، އަދި އިތުރަށް ގަޑިތަކެއް ހޭދަކޮށް ހާދަ މަސައްކަތެއް ކުރޭ. ހަމަ ހިލޭ ސާބަހަށް. މި ކުރައްވާ މަސައްކަތުން އަޅުގަނޑަށް ރައީސުލްޖުމްހޫރިއްޔާއަކު ވިދާޅުވަނީ އެއްރޭ ޖުލައި 26ގެ ޖަލްސާއެއްގަ، އަންސާރު ކޮބާހޭ މި ވާހަކަ ދެއްކުމުގެ މުބާރާތުގަ ބައިވެރިވި ކުދީންތައް؟ މި އުޅެނީ މި ޕާޓީތަކުގަ ވާހަކަ ދައްކާނެ މީހުން ނުވެގެން. ނުވާނެއްނު. އޮރިޖިނަލް ވާހަކަ ދެއްކުންތެރިން ދަނީ ގިނަ ފަހަރު އިލްމީ ބޮޑެތި ދިމަ ދިމާޔަށް ގޮސް އެވެރިން ތިބޭނީ ހަރުލާފަ އެމީހުންނަށް މަނާވާނެ. ދެން ތިބޭ މީހުން މިތިބެނީ ލިޔެގެން ހިތުދަސްކޮށްގެން. އެހެންވެ އުފެއްދުންތެރިކަމެއް ނުހުންނާނެ. ކުދިންނެއް އެކަމް ލިޔުގެން ދަސްކޮށްގެން ވެސް ވަރަށް މޮޅު ކުދިން އެބަ އުފެދޭ. އަޅުގަނޑަށް އެކަހަލަ ކުދިން ފެނިފަ އެބަހުރި. ހަގީގަތް އެނގޭ، ވަރަށް ގިނަ ސްކޫލްތަކަށް ވަދެ ނިކުމެ ހަދަން. އެ ދެން މާތް ﷲ ދެއްވި ނިޢުމަތެއް އެއީ. ސްކޫލްތަކަށް ވަނީ ވަރަށް ފަސޭހައިން ދޮރުތައް ހުޅުވާލާނެ އަޅުގަނޑަށް. އެ ވަރަށް ގިނަ ދޮރުދޮރު ބަންދުވާނެ. އެކަމް ވަދެ ހަމަ ވަރަށް މަސައްކަތް ކުރޭ ކޯޗުން. އެހެންނަމަވެސް، ހަގީގީ މަޤްޞަދަށް ދާން އެބަޖެހޭ ތިޔަ ކުދިން އަމިއްލައަށް މަސައްކަތް ކުރަން. ތިޔަ ކުދިން ކޯޗުންނަކަށް ނުކޮށްދެވޭނެ ވަރެއް. ކޯޗުން ދޭނީ ޚިޔާލު، ދާރިސުން ދޭނީ ފިލާވަޅު. ތިޔަ ކުދިން ޖެހޭ މަސައްކަތެއް ކުރަން. މި ނިމުނީ މުބާރާތް. ދެން އަފަލާ ތަންހަރު. ދެން މީން ދުވަހަކު މިން ކަމެއް ނުކުރާނެ. އަދި ރާއްޖޭގެ ފުޓްބޯޅަ މުބާރާތް އޮވޭ ވަރަށް ގިނަ. އެކަމް މިކަހަލަ މުބާރާތް މި އޮންނަނީ އެއްފަހަރު. ﷲ އިރާދަ ކުރެއްވިޔާ މިކަހަލަ މުބާރާތެއް އަޅުގަނޑު ތައާރަފް ކުރާނަން ވަރަށް އަވަހަށް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ ކޯޗުންނާ މުދައްރިސުންނާ ތި ކުރާ މިންނެތް މަސައްކަތަކީ ގައުމާ ދީނަށްޓަކާ، ބަހަށްޓަކާ، ގައުމިއްޔަތަށްޓަކާ ކުރައްވާ ވަރަށް ބޮޑު މަސައްކަތްޕުޅެކޭ، ޖިހާދެކޭ، ގުރުބާނީއެކޭ. ތީގެ އަގު މައިންބަފައިންނާ، ދަރިންނާ، ގައުމުގެ ކަމާ ބެހޭ މުއައްސަސާތަކުން، ވުޒާރާތަކުން ވަރަށް ފާހަގަކުރޭ. އެ ޔަގީން ކަމެއް. އެހެން ނަމަވެސް، އަދިވެސް ކުރާ މަސައްކަތް އިތުރު ކުރަން ޖެހޭ. އެއީ، އަނެއްކޮޅުން ގޮސް ހިނދެމުންދާ ތާނގީގެ ފެންތިކި ހިނދިގެން ދާހެން މީހުން ދަނީ ނެތިގެން. މިއަދު ދިވެހި މުދައްރިސްކަން ކިޔަވާނެ ބައެއް ނެތް. އިސްލާމް މުދައްރިސްކަން ކިޔަވާނެ ބައެއް ނެތް. މާދަމާ ދިވެހި ކިޔަވާނެ ބައެއް ނެތީމަ މުޅި ބަސް އިނގިރޭސިއަށް ބަދަލުކޮށްލާނެ. އޭގެ ފަހުން ދުވަހު އިސްލާމް ކިޔަވައިދޭނެ ދިވެހި މުދައްރިސުން ނެތީމަ އިނގިރޭސި ބަހުން ކިޔަވައިދޭން ހަދާނެ. އެހެންވީމަ އެހިސާބުން އެއްކަލަ ޝަހީދުވާނެ ބަޔަކުވެސް މިތާކު ނުތިބޭނެ. ބަހެއްވެސް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑު އެބަޖެހޭ މި ތިޔަ ކުދިން އެބަޖެހޭ ދާރިސުން ދަސްކޮށްދިން ފިލާވަޅު އިތުރަށް ދިރުވަން. ޖެހުނު ކޮންމެ ކަމެއްގަ ބަހުން ވާހަކަ ދައްކާ، އަދި ބަހުގެ ހަރަކާތްތައް އަމިއްލައަށް އުފައްދާ، ބެންކުތަކާ ތަންތަނަށް ގޮސް ސްޕޮންސާ ކިޔާ އެއްޗެއް އޮންނާނެ ތަންތާނގަ. އެ ހޯދާގެން ލާރިކޮޅެއް ގެނެސްގެން ޔުނިސެފަށް ލާގެން އެތަނަށް ޕްރޮޕޯސަލެއް ކިޔާ އެއްޗެއް ހަދާގެން ލާގެން ލާރި ހޯދާވެސް މިކަން ކުރަން އެބަޖެހޭ. އެންމެ އެ މުއައްސަސާތަކުން ވެސް މިކަންތައް ކުރަން ޖެހޭ. ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، ކޯޗުން ކުރާ މަސައްކަތަށް އަޅުގަނޑު ދަންނަވާނެ އައްސަރި ބަހެއް. އަޅުގަނޑަކީ ވެސް އޭގެ ތެރޭ ހިމެނޭ މީހެއް. އެކަމު ހުރިހާ ކުދިން ވިސްނައްޗޭ، އަޅުގަނޑަކީ އެންމެ ސްކޫލެއްގެ އެންމެ ކުއްޖެއްގެ ކޯޗެއް ނޫން. އަޅުގަނޑު ހަމަ ކޮންމެ މީހަކު، ކޮންމެ ދިމާއަކުން ބުންޏަސް އޮންނާނެ މައުލޫމާތު ވެސް ދީފަ، ކިޔާވެސް ދީފަ، ގޮސްވެސް ދީފަ، ފަރިތަވެސް ކޮށްދީފަ، ކުރިއަށް އޮތްތާވެސް އެކަން ކުރާނެ. އެގޮތަށް އެއްވެސް ސްކޫލަކަށް ވަޖިދުވެގެން ނުހުންނާނެ. އެކަން ވިސްނާތި. އެހެންވެ އިރާދަކުރެއްވި އެކަން ވިސްނާލާ. އާދެ، ދެން މި އަޅުގަނޑުމެން މި ދާން ޖެހެނީ، އަޅުގަނޑުމެންގެ މި މަސައްކަތަށް ފަހުގަ މަދަރުސާތަކަށް. މަދަރުސާތަކުން އެބަ ކުރޭ ވަރަށް މިންނެތް މަސައްކަތްތަކެއް. ވަގުތުތަކެއް ހޭދަ ކުރޭ. އަދިވެސް އިތުރަށް ތަފާތު ކަންތައްތަކެއް ކުރަން ޖެހޭ. މި ކުދިންގެ އަގު ވަޒަން ކުރަން ޖެހޭ. އަދި ދިރުވާ އާލާ ކުރަން ޖެހޭ. ބެލެނިވެރިންނަކީ ހަގީގީ މިކަމުގެ އެންމެ ވަރުގަދަ ތަރްހީބުވެރިން. އެބޭފުޅުން ކުރާ މަސައްކަތް މިވަރަށް ނުދާނަމަ، ކުދިން މި ގަޑިން ގަޑިއަށް އިރުއިރުކޮޅާ ނުފޮނުވާނަމަ، ޓީޗަރުންގެ ދެއްވާ ލަފަޔާއެކު ކަންތައްތައް ނުކުރާނަމަ، މި 400 ކުދިންނެއް ވެސް މިފަހަރަކު ނޭރިސް. އެ ބެލެނިވެރިންނަކީ ހަމަ ސާބަހޭ ދަންނަވާނީ ތި ކުރައްވާ މަސައްކަތަށް. އާދެ، ދެން އޮތީ ޝަކުވާ. ޝަކުވާގެ ބަސް ހުއްޓޭ ދުވަހެއް ލާހިކެއް ނުހޯދާކަށް. އަޅުގަނޑު ވަރަށް ފަހުން ބޭފުޅެއްގެ އަރިހު ދެންނެވީ ނިކަން އެ ގޮނޑިއަށް ގޮސް އިށީނދެ ބަލާށޭ ވާ ހޫނު ބަލާލަން. ޖަޖުންގެ ގޮނޑީގަ. ޖަޖުންގެ ގޮނޑީގަ އިށީނދެ، ޖަޖުން ގެންގުޅުއްވާ ކްރައިޓީރިއާ ބަލާލީމަ އެނގޭނީ އެކަމުގެ ހޫނާ އަދި އެ ދެއްވާ މާކްސް އެއީ އިންސާފު އެއްޗެއްކަން. ހަގީގަތަކީ، އެއްވެސް ޖަޖަކު ވަކި ކުއްޖެއް މޮޅުކުރަން، ވަކި ކަމެއް ކުރަން ކޮން ބޭނުމެއް އޮތީ؟ ނުކުރާނެ. އަޅުގަނޑަށް ވަރަށް ހިތްހަމަޖެހޭ ނަތީޖާތައް. ނަމަވެސް، އަޅުގަނޑު ގަބޫލުކުރާ ތަރިއެއް، އަޅުގަނޑު ބޭނުންކުރާ ނަތީޖާއެއް ނުފެނިދާނެ. އެއީ މައްސަލައެއް ނޫން. އިރާދުވެސް ކުޅޭ ބައެއް އޮންނާނެ. ކުދިންގެ ހުށައެޅުމުން ގެންނަ ބައެއް ވެސް އޮންނާނެ. ޖަޖުން މަޝްވަރާ ކުރައްވައިގެން އެ ޖަޖުންނަށް ފެންނަ މާކްސްތަކެއް ދީގެން ނަތީޖާތަކެއް މިނެރެނީ. އަޅުގަނޑަކީ 1986ން ފެށިގެން މުބާރާތުގެ ތެރެއަށް ކުދިން އުފައްދާ ކަންތައް ކުރަން އުޅޭ މީހެއް. އަޅުގަނޑެއް ނުވާނަން މުބާރާތެއް. އަޅުގަނޑު ގުރުއާން މުބާރާތުގަ ބައިވެރިވި. ނަސީބަކުން އެއްފަހަރު ތިންވަނަ، އަނެއްފަހަރު ދެވަނަ، އަނެއްފަހަރު އެއްވަނަ ލިބެން އޮތް އަހަރު އަޅުގަނޑު ދިޔައީ ރާއްޖޭން ބޭރަށް. މި ދެން 1996ން ފެށިގެން ހުއްޓުމެއް ނެތި މި އަޙްމަދުﷲއަކީ އަޅުގަނޑާ އެއްކޮށް މުބާރާތު ބައިވެރިވި، ޤުރުއާން މުބާރާތު ބައިވެރިވި، އަޅުގަނޑާ ވާދަވެސް ކުރެއްވި ބޭފުޅެއް، އެ ބޭފުޅާވެސް ވަނަ ހޯއްދެވި ބެންޑެވި. މާޒީ ހަނދާންވި އިނގޭ ދޮންކަލޯ. ކޮންމެއަކަސް، 1996ން ފެށިގެން މިއުޅެނީ ޖަޖުންނަށް އައި ބަދަލު އެނގޭ، ކިޔަވައިދިނުމަށް އައި ބަދަލު އެނގޭ، ކުދިންގެ ވާހަކަ ދެއްކުމަށް އައި ބަދަލު އެނގޭ، ވަރަށް ބޮޑަށް ތަރައްގީވެއްޖެ ތި ކުދިން. ތަންކޮޅެއް ކުރީގެ ވީޑިއޯތައް ބަލާލާ. އަޅުގަނޑު ވަރަށް ރައްކާކޮށްގެން ބަލާ ވީޑިއޯތައް ހުންނާނެ. އޭގެ ތެރެ މި މިދުފާ ނައީމްގެ ވީޑިއޯ ވަރަށް ބަލަން، ސިއްރުން މި ދަންނަވާނީ. ވަރަށް ގިނައިން ބަލަން. އަޅުގަނޑު މި ހުރިހާ ކުދިންގެ ވީޑިއޯތައް ބަލާ އެނަލިސިސް ކޮށްގެން ކުދިންނަށް އެއްޗެހިތައް ކިޔާދޭނެ. އެހެން ވަރަށް ތަފާތު، ވަރަށް ކުޅަދާނަ، ވަރަށް ރަނގަޅު ކުދިންކޮޅެއް ތީ، ވަރަށް އުފެއްދުންތެރި ކުދިންކޮޅެއް. ވަރަށް ބޮޑެތި ބަދަލުތައް އައިސް ގަބޫލު ކުރަން. އެންމެ ބޮޑު އެއް ބަދަލަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މިދިޔަ އަހަރު ގެނައި 3 މިނެޓު ވަންދެން ނޯޓު ކުރަން ދިން ފުރުސަތު. އެއީ ރަނގަޅު ހެޔޮ ބަދަލެއް. ހަމަ އެހެންމެ އެހީތެރިޔަކު ވަންނަން ދިން ފުރުސަތު. އެއީ ކުދިން، އެއީ ޅަ ކުދިން. އަޅުގަނޑު މޫސާ ޢަލީ މުދައްރިސް ވިދާޅުވާ ގޮތުން ކަމަށް ވަންޏާ، މީ އެންމެ 14، 13، 12 އަހަރުގެ ކުދިން، އެކުދިން ހޭވެސް ނެތޭނެ. އެހެންވެ، އެހީތެރިޔަކާ އެއްކޮށް ވަނުން އެކަން ކުރާނެ، ކުރަން ޖެހޭނެ. އަޅުގަނޑު ދުށިން ބޮޑު ކަތީބަކު، އަޅުގަނޑު ވާހަކަ ދައްކަން ކުލާހެއް ގެންގޮސްފަ، މި އޭރު ކަތީބު ކިޔަނީ އިނގޭ، ވާހަކަ ދައްކަން ހުއްޓާ އަޅުގަނޑު އޭނަ ފައި ފެނިގެން އަޅުގަނޑު އައި. އިރުކޮޅެއް ނުވެ ދިޔައީ. މީ ބޮޑެތި ކަތީބު. އެހެންވެ ބިރުގަންނާނެ. ކުދިން ހާސްވާނެ. ބިރުގެންފަ ވެއްޓިފަ ތި ކުދިން ދިރޭނެ. އެކަމް މަރުވެފަ ނުދިރޭނެ. ކޮންމެއަކަސް ވަރަށް ބޮޑު ބަދަލެއް. ހަމަ އެއާއެކު ފާހަގަކުރަން މުބާރާތް ގާތްވުމުން މިފަހަރު ޖަޖުން ދެއްވި މައުލޫމާތު ވަރަށް ބޭނުންތެރިވި. ވަރަށް ބޭނުންތެރި މައުލޫމާތަކަށްވި. އަދި ވަރަށް ބޮޑަށް މި ވާހަކަ ދެއްކުންތެރިކަމަށް ބަދަލު އައި ކަމަކަށްވި. ދެން މި ޚާއްޞަކޮށް ޑޮކްޓަރ އަޝްރަފް، އަޅުގަނޑު އަޚް އަޝްރަފް ޢަބްދުއްރަޙީމް ދެއްވި މައުލޫމާތަށް ވީ ކުދިންގެ ވާހަކަ ދެއްކުމުގެ އިބާރާތާ ބަސްމަގަށް ވަރަށް ބޮޑު ބަދަލެއް ގެނެސްދިން ކަމަކަށް. ވަރަށް ބޮޑު ބަދަލެއް. ފާހަގަކުރެވުނު ޅެންވެރިކަމާ، ބަލާޣާތްތެރި ލަފުޒުތަކާ، އަދަބީ ބަސްތަކާ ބޭނުންކޮށްލައިގެން ކުދިން ކިޔަމުން ދިޔަ ގޮތް. އެކަމް ބައެއްފަހަރު އެކަން ހައްދުން ނައްޓާފަ ހުރި. އެހެންވެސް ވާނެ އާކޮޅުމަތި މައްސަލައެއް ނެތް. އެހެން ވާހަކަ ދެއްކުމަށް އަދަބީ ސިފަ ވަރަށް ބޮޑަށް ފެނުނު މިފަހަރު. ދެން ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް އަޅުގަނޑު ކިޔާ ހިތެއް ވެސް ނުވޭ. އެކަމް ވާހަކަ ޝަރަފެއް ވިޔަ ދޮއްތޯ. މި ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމަކީ ވަރަށް ޒަމާންވެއްޖެ އަޅުގަނޑާ އެއްކޮށް ބައްދަލުވެ، އެކުގަ ޑްރާމާ ކުޅެ ދެމީހުން ރޮއެ. އިނގޭ، އަޅުގަނޑުމެން ދެމީހުން ލޯބީގެ ޑްރާމާ ކުޅުނީކީ ނޫން. އަޅުގަނޑުމެންނަކީ ޑްރާމާތަކުގެ ފިލްމުތަކުގަ ވަރަށް ކުރިންސުރެ މީހުން އުޅެ ހަރަކާތްތެރިވެ އުޅުނު އަނެއްކާ މުދައްރިސެއް އެއީ. ދިވެހި މުދައްރިސެއް، ކުދިންގެ ލޯބި ހޯދި، ކޯޗުކަން ކުރެއްވި. އެހެންވީމާ، ވަރަށް ގިނަ ފަހަރު މަޝްވަރާ ކުރައްވާ ބޭބޭފުޅުންގެ ފަރާތުން މުބާރާތްތައް ބަދަލު ކުރެއްވުމަށް، މުބާރާތުގެ ގޮތްތައް އާ ގޮތްތައް ނެރި، ކުދިންނަށް އެހީތެރިވެ، މީގެ ރޫހު އާލާ ކުރެވޭނެ ގޮތްތައް ހޯދުމަށް ވަރަށް މަޝްވަރާ ކުރައްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޝްރަފް ޢަބްދުއްރަޙީމް. އަޅުގަނޑު ފާހަގަކުރަން މީ ތިޔަކުދިން އަނެއްކާ އަޝްރަފް ޢަބްދުއްރަޙީމް ސާރ ގާތު ނޭދެއްޗޭ ޑްރާމާއެއް ކުޅެ ނިމުނޭ ހިސާބުން. އެއީ ފޮނި ބައިސާ، ސަޅި ބައިސާގަ މި ހަމަ ސަޅި ބައިސާ. އެ ދައްކާނެ ޓީވީން ސަޅި ބައިސާ. ދެން އަނެއްކާ އޭގެ އިތުރަށް ވެސް މަޖާ ބައި ކުޅުމުގެ އިތުރަށް މި ތަންކޮޅެއް ކަންބޮޑުވާ ވައްތަރު ބައި ކުޅުމުގެ ހައްދުން ނައްޓާ. ކޮންމެ އެއްޗެއްގެ މީން ކޮންމެ ހުނަރަކީ ބަސް ތަރައްގީވާ އެއްޗެއް. އަޅުގަނޑު އެއްފަހަރު ލިސްޓު ކޮށްލީ ބަހުގެ ދާއިރާގެ ބޭފުޅުން. ބަލާއިރު ޑްރާމާ ކުޅުއްވާ ޢަބްދުއްރަޝީދު ހުސެން ވަރަށް ގިނަ ޅެން ހައްދަވާ. ތިޔަ ކުދިން ބައްދަލު ކުރަން ބޭނުންތަ ދަނޑެހެލު؟ މިއިންނެވި ދަނޑެހެލު ޢަބްދުއްރަޝީދު ހުސެން. ހަމަ އެގޮތަށް ބަހުގެ ދާއިރާ އުޅުއްވި ބޭފުޅުންނަކީ ޑްރާމާގެ ބައެއް. ޑްރާމާގެ ތެރެ ވަންނަން ޖެހޭ. އެއީ ވަރަށް ބޮޑު އަދަބެއް. އެކަމު ސްކޫލްތަކުގަ ޑްރާމާ ކުޅޭ ގޮތަކަށް ވަންނާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން ތި ކުދިން ނަސޭހަތް ދޭކަށް. އެއީ ރެކޯޑް ކޮށްފަ މައިމް ކުރާ އަނގަ އެކަނި ތަޅުވަން. އަސްލު ދަހެއް ނުވާނެ އޭރަކު. ދަހެއް ނުވާނެ. މި އެބަހުރި އަދިވެސް ކުދިކުދި އިސްލާހު ގެންނަން. މުބާރާތް އަބަދުވެސް އެއްއަހަރުން އަނެއް އަހަރަށް ކުރިއަރުވަން. ކޯޗެއްގެ ހައިސިއްޔަތުން، މުދައްރިސެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަ ފަރާތްތަކުން ދައްކާ ވާހަކަތަކަށް ބަލާލާއިރު އަޅުގަނޑަށް ފެންނަ އެއްކަމަކީ، މުބާރާތް ބާއްވާ ދުވަސްވަރާ ވާހަކަ ދައްކާއިރު އެބަ ޖެހޭ ސްކޫލްތަކާ ވާހަކަ ދައްކަވާލައްވާފަ އެންމެ ބާރުބޮޑު ދުވަސްވަރަކީ، އެންމެ ލުއިބޮޑު ދުވަސްވަރަކީ ކޮބައިތޯ؟ ހުސް ދުވަހެއް ނާންނާނެ. ހުސް ދުވަހެއް އައިސްފިޔާ ދެން ބަލާ އެއީ ގިޔާމަތް އައި ކަމަށް. އެ ދުވަސް ވެސް ހުހެއް ނުވާނެ. ވަރަށް ދިގު ކިޔުއެއްގަ ތިބެން ޖެހޭނެ. އެހެންވީމަ، އެހެން ނަމަވެސް ލުއި ދުވަސްވަރެއް އޮތްތޯ ބަލާލާނެ. އެގޮތަށް ބައްލަވާލައްވަން ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން ހަމަ އެހެންމެ މުބާރާތް އިންތިޒާމު ކުރައްވާ ފަރާތްތަކުން އެ ކުރައްވަނީ ގައުމީ މަސައްކަތެއް. އަޅުގަނޑަށް އެނގޭ ވަރަށް ބުރަވާނެ. ވަކި ބަޔަކަށް ފައިދާއެއް ހޯދަން ކުރައްވާ ކަމެއް ނޫން. އެ ވަކި އަތަކަށް ފައިދާ ހުރި ގޮތަކަށް ކަންތައް ކުރެއް ނޫން. އެހެން ނަމަވެސް އިސްލާހު ހުންނާނެ. މިގޮތުން ފާހަގަކޮށްލެވޭ ބައެއް ސުރުޚީ އެބަހުރި ވަރަށް ހަނި. ބައެއް ސުރުޚީ މިދިޔަ އަހަރުވެސް މިއަހަރުވެސް ހުރި. އެކަމު ސުރުޚީއެއް ހޯދުމަކީ ވެސް ވަރަށް އުނދަގޫ ކަމެއް އިނގޭ ކުދިންނޭ ކޯޗުންނޭ. މި އަޅުގަނޑަށް އެނގޭ އެކަމުގެ ވެސް ބުރަ. އެހެން ނަމަވެސް ވަރަށް ހަމަހަމަ ގޮތެއްގަ ވާހަކަ ދައްކާލެވޭނެ. އެންމެ ކުޑަމިނުން ޖަޖުން ތި އިންތިޒާރު ކުރައްވާ ހަތަރު ބައެއް ކުދިންގެ ފެންވަރުގަ ނެގޭނެ ބައި ހުރި ސުރުޚީތަކެއް ނެގޭތޯ އަދިވެސް ބައްލަވާނެ. ދެވަނަ ފަހަރަކު އިށީންނަވައިގެން ބައްލަވާލައްވައިފިޔާ އިސްލާހު ފެންނާނެ އަޅުގަނޑަށް ޔަގީން. އެހެން ނަމަވެސް، މި ވަރަށް ރަނގަޅު ގިނަ ސުރުޚީތައް ހަމަ ވަރަށް ހިތްހަމަޖެހުނު، އަޅުގަނޑަށް ވަރަށް ކަމުދިޔަ އަދި ވަރަށް ފަސޭހަވެސް ސުރުޚީތަކެއް. ދެން މި ބައެއް ސުރުޚީގަ ދެމީހަކު ދެގޮތަކަށް ވިސްނަފާނެ ވާހަކަ ދެއްކޭނެ ސުރުޚީ އެބަހުރި. އެކަހަލަ ސުރުޚީތަކުގަ ޖަޖުކަން ކުރައްވާއިރުގަ ވިސްނަވާނެ ކަމަށް ވިދާޅުވި. އެހެން ވެއްޖިޔާ ވަރަށް ރަނގަޅު. 1998 ވަނަ އަހަރު އަޅުގަނޑަށް ދާންޖެހުނު ރާއްޖެއިން ބޭރަށް އިންޑިއާގެ ގުޖުރާތަށް. ވަރަށް ރަނގަޅު ތާރީޚީ ދަތުރެއް އެ. އަޅުގަނޑަށް މުބާރާތެއް ބަލާލުމުގެ ފުރުސަތު ލިބުނު. އެއްދުވަހު ޕާކަކަށް ދިޔަ. އެތާނގަ މުބާރާތުގަ ފުރަތަމަ އޮތީ އަންނާނެ ކުއްޖެއް އަންނަވޭ. ޖަޖުން އެ ކުއްޖާ އެރީމަ ބުނަނީ ކޮބާ މައިކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަ. އެދުވަހު ހޮވާލީ އެންމެ މޮޅު 50 ކުދިން. އެ ނިމުނީ. ދެން އޮތީ ކޯޗެއްގެ އެހީގަ އެމީހުންގެ ކޯޗު ދީގެން ގައުމީ މަރުކަޒުން ކޯޗެއް ދެއްވާށެކޭ ނޫން މި ދަންނަވަނީ. ދެއްވައިފިޔާ ރަނގަޅު ކޮންމެ ސްކޫލަކަށް. ދެން ކޯޗެއް ދީގެން ތަމްރީނު ކުރި. ގާތްގަނޑަކަށް ހަފްތާއެއް ކޮށްފަ އަޅުގަނޑު ހަމަ އެތާނގަ އެ ކަމުގެ ތެރޭގަ މި ތިމާވެއްޓާ ބެހޭ ދަތުރެއްގަ ދިޔައީ. ދެން އޮތީ އަނެއްކާވެސް ވާހަކަ ދެއްކުން. އޭގެ ތެރެއިން ހޮވާލީ އެންމެ މޮޅު 12. އެމީހުންގެ މެދުގަ އޮތީ ވަގުތުން މައުލޫ ދީގެން މިތާ މި ގެންދާ އަރުތަ ބުރުހެން ވަގުތުން މައުލޫ ދީގެން ވަރުގަދަ މައުލޫތަކަށް ވާހަކަ ދެއްކުން. އެހެންވީމަ، އެއީ އަޅުގަނޑަށް ފެނުނު މުބާރާތެއް މިގޮތަށް ހައްދަވާށެކޭ ނޫން. އެހެންނަމަވެސް މީ ޚިޔާލެއް. ދެން ފައިނަލް ބުރުގަ ވާހަކަ ދައްކާ ކުދިންނަށް އަސްލު ކޮންމެސް ވަރަކަށް އެހީތެރިކަމެއް ފޯރު ކޮށްދީފަ ގޮއްސިޔާ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ކުރިއެރުމެއް އަންނާނެ. މި ދެން އަޅުގަނޑު ހަމަ އެބަ އިސްލާހު ކުރަން އަޅުގަނޑުމެންގެ ފަރާތުން ވެސް ޚުދު އަޅުގަނޑު ހިމެނޭ ގޮތުން ވަރަށް ބޮޑު އިސްލާހެއް. އެ އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވުނު އެއް އަހަރެއްގަ މައުހަދުގެ ހޯލުގަ އޮތް، މި މާފުކުރާ އިސްލާމިކް ޔުނިވަރސިޓީގެ ހޯލުގަ އޮތް މުބާރާތެއްގަ އަޅުގަނޑު އެތާ އިނދެ މި ބައެއް ބެލެނިވެރިން އަޅުގަނޑަށް ޝަކުވާ ކުރި ބައެއް މި ސްކޫލްތަކުން އެބަ ބުނޭ އަޅުގަނޑު ދެން އެހެން އިވޭ އަޑެއް ނުއެއް އަހާނެ. އެކަމަކު ދެން ހަނދާނާމަ ކިޔާލަނީ މި. ބުންޏޭ އާދަމް ޒާހިރު ސާރ ބައްލަވާ ގޮތުން ވަރަށް އުނދަގުލޭ ކުދިންނަށް ވާހަކަ ދައްކަން. އެހެންވީމަ އަޅުގަނޑު ބައެއް ފަހަރު އަވިއައިނު އަޅައިގެން އިންނަން ވެސް އުޅޭ. އެކަމަކު އަޅުގަނޑު ހަމަ ވަރަށް ލޯބިވާ ކުދިން މީގަ ގިނައީ ހަމަ އަޅުގަނޑާ ބައްދަލުވެ ތިބި އަޅުގަނޑު ދަންނަ ކުދިން. އެހެންނަމަވެސް، އަޅުގަނޑު ހެދި ގޮތަށް ހަދާ ގޮތެއް އޭގެ ފަހުން އަޅުގަނޑު އެވަގުތަކު ވާހަކަ ދައްކާ ކުދިން މިފަހަރުވެސް ގެންގުޅުނީ ހަ ސްކޫލެއް. އެކުދިން ނޫން ކުދިން ވާހަކަ ދައްކަންޏާ ނިކުންނަނީ އަޅުގަނޑު. ރަނގަޅު ދަނޑިވަޅެއް ބަލާފަ. ނިކުމެއްޖެ އަޅުގަނޑު. އިރުކޮޅަކުން ބެލެނިވެރިޔާ ގުޅާފަ ބުނެފި، އަޅުގަނޑު ދަރިފުޅު ރޮނީއޭ މިއޮން އައިސް ބަލާށޭ މިތަނަށް. ދިޔައިރު މައުހަދު ކަންމަތި، މި އިސްލާމިކް ޔުނިވަރސިޓީ ކަންމަތީގަ ބޭރު ކުއްޖަކު މަންމަ ގައިގަ ހަމަ އޮޅުލައިން ރޮނީ. އަހަން ކަމުދޯ ކިހިނެއް ވީހޭ ބުނެ އާދަމް ޒާހިރު ސާރ ދިޔައީއޭ ރުޅިއައިސްގެން ތިމަންނަ އެރީމަ. އެހެންވީމާ ކުއްޖަކު ވާހަކަ ދައްކަނިކޮށް އަޅުގަނޑުމެން ގޮސްގެން ނުވާނެ. ޚާއްޞަކޮށް ދަންފަޅީގެ އެންމެ ފަހު ކުއްޖާ އަރާ އިރުގަ ހޯލު ހުސްވީމަ އެއީ އަނެއްހެން އަދަބާ ޚިލާފު ކަމެއް ވަރަށް. އަޅުގަނޑަކަށް ނަސީބަކުން އެވަގުތަކާ ދިމައެއް ނުވޭ. އެކަމު އަޅުގަނޑުވެސް މި ނިކުމެގެން ދާ މީހެއް ތަމްރީނު ކުރަން ކުދިންނަށް އިތުރު ތަމްރީނު ދޭ. އެކަމު އެތަންތަން އަޅުގަނޑުވެސް އިސްލާހު ކުރަން ޖެހޭ. ހަމަ އެގޮތަށް ބެލެނިވެރިން ވެސް އިސްލާހު ކުރަން ޖެހޭ ކަމެއް އެބައި. ސްކޫލުން ކޯޗެއް ހަވާލުކޮށްގެން ޓީޗަރުންގެ ބެލުމުގެ ދަށުން މި ތަމްރީނު ދެނީ. ދޭކަމަށް ވަންޏާ އެއިން ކޯޗަކާ އެއިން މުދައްރިސަކާ ވާހަކަ ނުދައްކާ ދެވަނަ ޓިއުޝަނެއް ނުދެއްވުން ކުދިންނަށް ވާހަކަ ދެއްކުމަށް. އެއީ ވަރަށް ބޮޑު އޮޅުން ބޮޅުން އަރާ ކަމެއް. އަޅުގަނޑު ދަރިފުޅަކަށް އަޅުގަނޑު ނުދެން ޓިއުޝަނެއް އޭނީ އަހާލަ. ނުވެސް ބަލަން ގެންގުޅޭ ނޯޓެއް. އެކަމަކު، އެންމެ ފަހު ދުވަހު މިފަހަރު އަޅާލިން އަޅުގަނޑު. އެ މިހިރީ އިސްލާހުތައް. އެހެންވެ ދަންނަވަން ޖެހޭނީ. ވަރަށް ގިނައިރު މިފަދަ ވާހަކަ ދެއްކިދާނެ. އެހެންވެ ކުރުކުރަން ޖެހޭނެ. މިހެން ވެސް އެބަ ކަށިތަޅާ ދޫންޏެއް ވެސް އެބަ އުޅޭ. ދަންނަވަން އޮތީ މާދަރީ ބަހުގެ ދުވަހެއް ފާހަގަ ކުރަން ޖެހޭނެ ހެޔޮ ނިޔަތުގަ. އަދި ދަރިވަރުންނަށް ތިޔަ ކޮށްދެއްވާ މަސައްކަތަކީ އާދަޔާ ޚިލާފު ގުރުބާނީއެކޭ، ހުއްޓަވާ ނުލައްވައްޗޭ. ހަމަ އެގޮތަށް ސްކޫލްތަކުގެ ބެލެނިވެރިންނާ ސްކޫލްތަކު ތި ހިންގަވާ ހަރަކާތްތައް ތަންކޮޅެއް ދުރާލާ ފައްޓަވައިގެން ހިންގަވާށޭ ރާވައި ދާއިމީ ގޮތެއްގަ. މި ޖަޖުންގެ ކެތްތެރިކަމަށް އަޅުގަނޑު ހަމަ އައްސަރިބަހާ ސާބަސް ދެން. ތި މި ހިތްވަރުގަދަ އެތައް ޒަމާނެއް، އެތައް ވަގުތެއް ވަންދެން އެތާ ވޭތުކުރަން. އެ އަރަބި ބަހުން ކިޔަންޏާ ހަމަ ޒަމާނެއް އެ ސިކުންތަކީ ވެސް. ދެން ކުށެއް ރަނގަޅުކޮށްލީ. މުބާރާތް އެއްދުވަހުން އަނެއްދުވަހަށް ތަރައްގީވުން އަޅުގަނޑު އެދެން. އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. އަޅުގަނޑު އެންމެންގެ ހިތްތަކުގަވާ ނުނިޔަތް ދުރުކުރައްވާ، ހެޔޮ ނިޔަތް ގިނަ ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.